실전 기계 설계 제2강 오늘은 설계 변경에 대하여 공부하겠습니다. 끝까지 시청해 주시고 좋아요, 구독 눌러 주시면 영상 제작에 큰 힘이 됩니다. 스퍼기어의 소음으로 인하여 헬리칼 기어로 변경하고자 한다. 스퍼기어 모듈은 2, 압력각 20도, 이수는 25와 40개일 때 주간거리와 속도비를 그대로 유지하고 헬리칼 기어로 바꾸려고 한다. 헬리칼 기어를 설계하라, 이런 문제가 되겠습니다. 여기는 슈퍼기어 재원이고 여기는 헬리칼 기어 재원인데요. 먼저 슈퍼기어 재원을 알아내고 이어서 헬리칼 기어를 설계하도록 하겠습니다. 먼저 슈퍼기어 회전비를 구할 건데요. 회전비 I는 N1분의 N2, 이거는 Z2분의 Z1 이렇게 되는데 Z2는 40T고 Z1은 25T가 되겠습니다. 그래서 회전비는 40분의 25 이렇게 되는데 이거를 25 나누기 40 하면 0.625 이렇게 나옵니다. 이번에는 빛의 지름 D를 구할 건데요. 자, 먼저 원동차의 빛의 지름 D를 구할 건데요. 모듈 2 곱하기 원동차의 수 25T, 그래서 2 곱하기 25 하면 원동차의 빛의 지름 D는 50이 나옵니다. 이번에는 종동차의 빛의 지름 D2를 구할 건데요. 모듈 곱하기 이수 해가지고 자, 모듈 2 곱하기 이수 40T 하면 종동차의 빛의 지름 D2는 80 되겠습니다. 이번에는 주간거리 C를 구할 건데요. 주간거리 C는 2분의 가로 열고 Z1 플러스 Z2 가로 닫고 모듈 하면 되는데 이걸 풀었으면 2분의 가로 열고 원동차의 수 25T 플러스 종동차의 수 40T 가로 닫고 모듈 2 하면 되는데, 자, 계산기 눌러보도록 하겠습니다. 가로 열고 원동차의 수 25T 플러스 종동차의 수 40T 가로 닫고 곱하기 모듈 2 나누기 2 이퀄 하면은 자, 주간거리 C는 65가 나왔습니다. 주간거리 공식보다 간편하게 구할 수 있는 방법이 있는데요. 자, 빛의 지름, 원동차의 빛의 지름을 둘로 나누고 또 종동차의 빛의 지름을 둘로 나눠서 합치면 자, 주간거리 C가 되는데요. 원동차의 빛의 지름이 50인데 50을 둘로 나누면 25가 되고, 자, 플러스 종동차의 빛의 지름을 둘로 나누면 40이 되는데, 자, 니콜 하면은 65가 되겠습니다. 이처럼 간편하게 주간거리 C를 구할 수 있습니다. 이번에는 헬리칼 기어를 설계하도록 하겠습니다. 먼저 비틀림각을 계산하려고 합니다. 왜 비틀림각을 먼저 계산합니까? 비틀림각이 있어야 2번, 3번, 4번, 5번, 6번을 계산할 수 있기 때문에 그렇습니다. 헬리칼 기어를 설계하기 위해서는 약간의 설명이 필요한데요. 자, 회전비 40분의 25를 약분하면 8분의 5가 된다. 이때 최대 공약수는 5이고 이 최대 공약수 5는 25와 40을 동시에 만족하는데 한 쌍의 헬리칼 기어에 각각 8N, 5N을 해도 회전비는 변하지 않는다. 그래서 비틀림각을 구하려고 하는데, 자, 여기까지 설명을 드리고 이어서 설명드리도록 하겠습니다. 회전비 40분의 25를 5로 약분하게 되면 8분의 5가 되는데 이때 5는 최대 공약수가 된다. 이 최대 공약수 5는 25와
40을 동시에 만족하는데 한 쌍의 헬리컬 기어에 각각 8n, 5n을 해도 회전비는 변하지 않는다. 헬리컬 기어의 분모와 분자에 각각 8n, 5n을 해도 여기 회전비는 변하지 않는다. 이 n이라고 하는 것은 어떤 수를 말합니다. 자, 분모 분자의 어떤 수를 각각 똑같이 곱해도 회전비는 변하지 않는다. 그래서 이 방법으로 헬리컬 기어의 재원을 구하려고 한다, 이런 뜻인데요. 자, 다음 설명드리면 코사인 값은 1을 넘지 않으므로 5보다 작은 제일 큰 정수 4가 n이 된다, 이런 뜻인데요. 코사인 값은 1을 넘지 않으므로, 자, 여기 코사인 값은 1보다 작다, 이런 내용인데요. 자, 코사인 값이 1보다 작은지 계산기 눌러보도록 하겠습니다. 코사인 이퀄 하면은 0.99985가 나왔는데요. 1보다 정말 작습니다. 자, 이번에는 코사인 1 이퀄 그래도 0.99985가 나오는데요. 이 코사인 1이 생략되어 있다는 것을 알 수가 있습니다. 자, 코사인 값은 1을 넘지 않으므로 5보다 작은 제일 큰 정수 4가 n이 된다. 이런 뜻은 최대 공약수 5 마이너스 가로 열고 코사인 1 가로 닫고 이퀄 하면은 지금 4.0001호가 나왔는데요. 최대 공약수 5보다 작은 제일 큰 정수는 여기서 4가 된다. 그래서 이 4는 여기 n 값이다, 이렇게 이해를 하시면 되겠습니다. 이해가 됐을 걸로 믿고, 자, 비틀림각 계산하도록 하겠습니다. 자, 비틀림각 베타는 최대 공약수분의 n 이렇게 하시면 되는데요. 자, 이거는 5분의 4가 됩니다. 자, 이걸 정리하면 코사인 베타는 5분의 4, 이거는 0.8인데요. 자, 계산기 눌러보도록 하겠습니다. 4 나누기 5 이퀄 하면은 지금 0.8이 나왔는데요. 자, 이거를 각도로 환산을 하면, 자, Shift 누르고, 자, 코사인 이퀄 하면은 36.869가 나왔는데요. 여기 9에서 반올림 해가지고 36.87로 하도록 하겠습니다. 그래서 이 비틀림 각은 36.87 나왔습니다. 주권거리 C는 이 코사인 베타분의 가로 열고 Z1 플러스 Z2 가로 닫고 모듈, 이 식에서 이 코사인 베타분의 가로 열고 5n, Z1은 5n이 되겠습니다. 5n 플러스 Z2, Z2는 8n이 되겠는데요. 자, 플러스 8n 곱하기 모듈 하시면 되는데요. 이걸 정리하면 이 코사인 36.87분의 가로 열고 5 곱하기 4 플러스 8 곱하기 4 가로 닫고 곱하기 모듈 2 하시면 되겠습니다. 자, 그래서 계산기 눌러보면 가로 열고 5 곱하기 4 플러스 8 곱하기 4 가로 닫고 곱하기 모듈 2 나누기 2 코사인 36.87 이퀄 하면은 주권거리 C는 65가 나왔는데요. 자, 65 나왔습니다. 이번에는 이 수를 구할 건데, 이 수는
회전비 구하는 공식에서 구할 수가 있는데, 회전비 i는 n1분의 n2, 이거는 z2분의 z1, z2는 40t, z1은 25t가 나왔는데요. 8n, 5n 이렇게 하면 8n은 z2, 5n은 z1이 되는데, 그래서 8 곱하기 4는 32, 5 곱하기 4는 20이 되는데요. 그래서 Z2는 32t, Z1은 20t가 됩니다. 이번에는 외경을 구할 건데, 외경 구하는 공식은 가로 열고 코사인 베타분의 Z1 플러스 2 가로 닫고 모듈 하시면 되는데, 자, 이걸 정리하면 가로 열고 코사인 36.87분의 Z1 이수 20t 플러스 2 가로 닫고 곱하기 모듈 2 하면 되는데, 자, 54가 나옵니다. 자, 54 나오는지 계산기 눌러보도록 하겠습니다. 가로 열고 20 나누기 코사인 36.87 가로 닫고 플러스 2 가로 닫고 곱하기 2 이퀄 하면은 54가 나왔습니다. 원동차의 외경은 54가 나왔습니다. 이번에는 종동차의 외경을 구하도록 하겠는데요. 자, 똑같이 계산기 누르면 되겠습니다. 가로 열고 자, 종동차의 입수 32t 나누기 코사인 36.87 가로 닫고 플러스 2 가로 닫고 그리고 곱하기 모듈 2 이퀄 하면은 종동차의 외경은 84가 나왔습니다. 이번에는 피치온의 지름을 구할 건데요. 피치온의 지름 구하는 공식은 코사인 베타분의 모듈 곱하기 이수 이렇게 되는데, 코사인 36.87도분의 모듈 2 곱하기 이수 20 하면 되는데요. 자, 원동차의 피치원 지름은 50 나왔습니다. 자, 50 나오는지 계산기 눌러보도록 하겠습니다. 자, 2 곱하기 20 가로 열고 2 곱하기 20 가로 닫고 나누기 코사인 36.87 이퀄 하면은 50 나왔습니다. 자, 원동차의 피치원 지름은 50 나왔습니다. 이번에는 종동차의 피치원 지름을 구할 건데요. 종동차의 피치원 지름 역시 같은 공식인데요. 자, 코사인 베타분의 모듈 곱하기 이수에서 코사인 36.87분의 2 곱하기 32 자, 그래서 80mm 나왔는데요. 계산기 눌러보도록 하겠습니다. 2 곱하기 32 나누기 코사인 36.87 이퀄 하면은 80mm 나왔습니다. 이번에는 치폭 B를 구할 건데요. 치폭 B는 모듈 곱하기 사인 베타분의 29.21 이렇게 계산하시면 되는데요. 자, 이것이 공식입니다. 자, 이걸 정리하면 자, 모듈 2 곱하기 사인 36.87분의 29.21 해서 계산기 누르면 24.34가 나오는데요. 자, 계산기 눌러보도록 하겠습니다.
29.21 나누기 2 사인 36.87 이퀄 하면은 24.34가 나왔는데요. 24.34 나왔는데 소수점이 필요가 없으므로 24로 하시면 되겠습니다. 그래서 24 나왔습니다. 자, 10억은 24가 나왔지만 더 늘리고 줄이고 할 수도 있습니다. 자, 이 점 참고하시기 바랍니다. 이 헬리컬 기어 설계가 잘 됐는지 확인하고 싶으면 이 스포 기어 회전비 그리고 주간거리가 헬리컬 기어 회전비 또 헬리컬 기어 주간거리가 일치하면 이 설계는 잘 됐다 이렇게 보시면 되겠는데요. 자, 지금 슈퍼기어 회전비는 0.625가 나왔는데요. 헬리컬 기어 회전비 보도록 하겠습니다. 이수에서 회전비를 확인할 수가 있는데요. 원동차의 이수는 20T, 종동차의 이수는 32T가 나왔습니다. 그래서 20 나누기 32 이퀄 하면은 회전비는 0.625 일치합니다. 자, 주간거리 C는 65mm. 자, 이것도 슈퍼기어도 65mm 정확히 일치합니다. 그래서 헬리컬 기어 설계는 잘 됐다 이렇게 보시면 되겠습니다. 끝까지 시청해 주신 여러분 대단히 감사합니다. 여러분의 좋아요 구독은 영상 제작에 큰 힘이 됩니다. 감사합니다.